먹방 찍는다고 그랬는데 여기 또 어디야? 아 여기까지 오라. 요즘에 양돈 농가가 힘들잖아. 그렇죠. 그래서 절벽 때문에 아프리카 대절벽. 아프리카. 아프리카 데스 보스. 그래서 사람들이 잘 안 먹는데 가격도 많이 올랐고 그래서 우리가 좀 응원차 삼겹살을 한번 먹는 게 어떨까? 소뚜껑은 또 어디서 왔어? 대박인데? 우와 씨. 우와. 그럼 여기도 구워 먹으면 되는 거죠 그냥? 근데 그냥 먹으면 안 되고 어. 라이터 다 해소하고 그 파이어 스틱 제가 준비를 했거든. 이거야? 이거? 이걸로 뭐 어떻게 하라고? 한잔 하겠다 진짜. 아 이거 먹으러 오라고 그래 무슨 도끼 들고. 아 아니야. 아 오늘 그 게스트 2명도 데리고 왔는데. 뭐야 아, 불을 이걸로 부어서 먹으라고? 그걸로 붙여서 먹을 수 있으면 먹고 못 붙이면 못 먹는 거야. 잠깐만 이걸로 붙여서 못 붙이면 못 먹는 거라고? 간다. 나이스 샷. 어우! 야, 조심해라. 아니, 맞추기가 힘들구나. 형 이렇게 세게 안 해도 될 것 같아. 그냥. 보여주세요. 아 이거 잠깐만 하기 전에 도망가. 하기 전에 인사 한번 해. 뭘 인사 한번 해요. 야, 안녕하세요. 한번 해줘. 안녕. This is Sparta! 이렇게 잘해. 전문가의 포스가 느껴지는데. 이거 이거 안 와요. 조심해. 따로 버너는 있죠? 그건 없어. 그럼 진짜로 저걸로 못 붙이면 못 먹는 거야? 못 먹는 거야. 야 이거 어떻게 다 불 붙일 것 같은데? 오케이 해보자. 이거 바짝 말랐다. 내봐. 여기서 이거 하고 됐네, 이거 됐네. 여기서 하고 들어가 아니면 여기서 들어가. 하고 들어가야지. 제가 한번 해보겠습니다. 기다려도 정글의 호수를 안 맞구만. 더 붙을 것 같은데? 아니 붙어. 돌지 마. 들지 말라고? 좀 더 떠야 되겠다. 오, 됐어. 빨리. 가만히 있어. 이거 흔들어주면 됐어. 잠깐만. 됐다. 아, 진짜. 진짜. 너무 뜨거웠어. 다시. 미치겠네. 빨리. 된다. 나이스. 잠깐만. 빨리 고기 올려. 잠깐. 아니 됐어. 붙이. 안으로 밀어놔야겠는데? 잠깐만. 뭐 없어? 조그만 거? 되게 되네. 이야. 게스트분, 끊어진다. 괜찮아? 자, 여러분. 조피디가 준비한 무쇠소 뚜껑입니다. 산 거야? 이거 거꾸로 되는 거지? 아니지. 이렇게 하는 거야? 그렇게 놔둬야지. 와. 모양새가 좀 나는데. 있어 보인다. 치즈를 한번 닦아주세요. 뜨겁나? 이제 좀 열어 오네. 잠깐만. 사이드. 아웃사이드, 인사이드 몰라? 깨끗한 거죠? 고기 좋네. 고기까지 직접 이렇게 공수해 주시고. 다 때려 넣어. 우와, 장난 아닌데 이거? 뒤집어야 돼. 오, 좋아. 비주얼 이제 나오고 있어.
가위 안 갖고 왔다. 저 일부러 그런 거 아니야? 진짜 이렇게 먹게 하려고? 어? 아, 군침도네. 자, 김치 들어갑니다. 맛있게 먹겠습니다. 사랑합니다. 맛있게 먹었습니다. 아주 그냥 노릇노릇하게 잘 익었죠? 가위가 필요 없네. 그럼 야생 버라이어티. 응. 아, 거의 됐으네. 1분만 쓰지 마라. 아, 그냥 I'm sorry. 그래도 국제. 아, 뜨거. 정말 정말 이거다. 너무 맛있는데? 아, 뜨거워. 어. 오, 맛있다. 된장 좀 피하고. 이건 좀 하나씩 들고 먹는데 괜찮긴 한데 좀 정석적으로 좀 자르자. 그치? 상남자 이거. 상남자 이거. 크게 먹자. 크게. 아, 이거지. 고기 더 넣자. 네? 이 잘란 거 줘도 돼. 어딨어? 잘란 거. 아, 뿌리 잘려 갖고 뿌리. 꼬리 잘라요? ASMR이야? 갑자기 급? 김치말이 삼겹살. 맛있어? 안 마실 수가 없지. 와, 김치가 근데 김치도 그렇고 삼겹살도 굽고 괜찮고 진짜 기가 막힌다. 아, 소리 기가 막힌다. 그만큼. 아, 상상을 초월해요. 참기름 너무 냄새가. 이거 전문가의 포스가 느껴지는데? 이거 좀 장사 좀 해보셨나봐요? 네. 몇 분 뒤에 먹어야 되죠? 딱 2분 뒤에. 2분 뒤. 아, 자꾸만 카메라 앞에 지나가지 말라고. 큰일이구만. 얘에서 짜증 나는구나. 잘 먹겠습니다. 야. 통마늘. 이게 지대로구만. 한 접시들 하시죠. 라면 끓여먹고
김치 왜 이렇게 맛있게 연기된다. 네. 여러분 오늘 이렇게 삼겹살을 이렇게 구워서 직접 먹어봤는데요. 진짜 뭐 아프리카 돼지열병 뭐 걱정하지 않으시고 맛있게 드셔도 될 것 같아요. 너무 맛있습니다. 그리고 또 우리 요즘에 양동 농가분들 많이 힘드실 텐데 힘내시고 열심히 저희는 먹겠습니다. 자, 양도농가 여러분들 화이팅! 안녕. 안녕. 먹어. 마무리해.